방글라데시의 벽돌 공장. 그 어느 곳에서도 볼 수 없는 신기한 풍경이 펼쳐진다. 최대한 많은 벽돌을 나르기 위한 벽돌공들의 속도 전쟁. 3kg짜리 벽돌과의 끝없는 싸움이 이어진다. 트럭이 넘어졌다. 흙을 쏟아내기 위한 방글라데시 벽돌공만의 기상천외한 노하우. 하지만 벽돌공들의 안전이 위험하다. 벽돌을 구워내는 가마 작업장에서 비상 상황이 발생했다. 가마로 연결되는 뚜껑을 열자 엄청난 열기가 느껴지고 그 안으로 들어가는 벽돌공들. 생명의 위협을 느낄 만큼 뜨거운 열기. 대체 무슨 일이 일어난 것일까? 다카 인근의 한 벽돌 공장. 가마 작업장의 분위기가 심각하다. 벽돌을 굽는 가마 작업이 뜻대로 이루어지지 않은 듯하다. 긴급히 가마의 불세기를 조절하는 문을 열었다. 한 벽돌공이 그 안으로 직접 몸을 넣는다. 맨발로 가마 속 바닥까지 내려갔다. 뒤이어 들어가는 또 한 사람. 벽돌을 굽기 위한 뜨거운 바람이 이동하는 통로. 가마 작업을 하면서 이 안에 들어가는 건 흔히 있는 일은 아니다. 하지만 물불 가릴 새가 없다. 바로 작업을 시작하는 두 사람. 이 깊은 곳에서 대체 무엇을 하려는 것일까? 벽돌을 이용해 바람의 통로를 막고 벽돌 위를 진흙으로 발라 열기의 이동을 막아내기까지는 꽤 긴 시간이 소요된다. 가마 안의 뜨거운 열기가 그대로 전해지고 벽에 막혀 갈 곳을 잃은 열기가 가마 안을 휘감는다. 행여 동료가 다칠까 조마조마한 마음으로 바라보는 사람들. 작업 시간을 단축하는 것 외에는 방법이 없다. 그렇다고 이를 대강 끝낼 수는 없다. 뜨거운 열기를 참고 버틸 수밖에. 상품 가치가 높은 좋은 벽돌 만들기. 이것이 바로 그들이 가마 안으로 들어가기를 서슴지 않는 단 하나의 이유다. 한쪽에선 벽돌을 굽는 작업이 한창이지만 또 다른 쪽에서는 구워진 벽돌들이 세상으로 나올 준비를 하고 있다. 구운 벽돌을 꺼내기 위해 벽돌을 쌓아 만든 가마를 해체하는 작업. 가장 먼저 벽돌을 굽기 위해 닫아놓았던 가마의 문을 열어야 한다. 가마 꼭대기에서도 뚜껑 부분을 해체하는 작업이 한창이다. 가마의 뚜껑 역할을 하는 벽돌을 드러내자 안으로 한 달 동안의 작업으로 만들어진 벽돌들이 보인다. 가마 위를 덮어두었던 흙들도 모두 걷어내 가마 아래쪽에 모아놓는다. 한 달 전 벽돌을 쌓았던 것과 반대로 이제는 벽돌을 하나씩 빼낼 순서. 아무리 시간이 지났다지만 벽돌을 만들기 위해 엄청난 열을 토해냈던 가마의 열기는 쉽사리 사그라지지 않는다. 특히 바닥으로 갈수록 그 온도는 엄청나다. 열이 꽉 찬 모래 속에서 벽돌을 끄집어내는 일도 보통 일이 아니다. 모래 속에서 뿜어지는 열기. 하지만 이들은 이 열기를 직접 손으로 만져야 한다. 제작진에게 벽돌을 건네주는 벽돌공. 너무 뜨거워요. 금세 벽돌에서 손을 떼고 마는 현지 통역사는 달리 벽돌을 오랜 시간 손에 들고 있다. 진짜 뜨거워요.
가마의 온도는 아직도 50도를 훌쩍 넘는다. 그나마 열기가 식었다는 가마 꼭대기도 마찬가지. 하지만 작업은 지체될 수 없다. 가마 안의 열기가 죽을 만큼 뜨겁게 느껴지지만 그 안에 있는 벽돌공은 몸을 사릴 시간조차 없다. 단련된 그들의 손은 굳은 살이 단단히 베겨 느낌조차 없을 것 같다. অনেক তো তাপ তো লাগবেই না তাপ তো লাগবে 작업은 이런 상황에 충분히 숙련된 벽돌공들에 의해 이루어진다. 그런데 벽돌을 건네봤다가 떨어뜨린 벽돌공 미런. 뜨거운 벽돌로 발등을 찧었다. 함께 일하던 동료들이 달려왔다. 우선 팔에 차가운 물을 부어본다. 무게도 문제지만 벽돌의 온도가 높기 때문에 이런 경우 화상을 입을 수도 있다. 잠시 가마를 벗어나는 미련과 동료. 괜찮은 걸까? 다행히 큰 상처는 입지 않은 듯했다. এটা আর কি ওইরকম করে ছাড়ে না মালটা থুইতে ওই মাল ছাড়ে না ওটা আবার থুতি তুল বেশ কম হয় না ওই মালটা আবার ছুটতে আহে ছুটতে পায়ে পড়ে না হলে অন্যখানে সাইডে সুইডে পড়ে মালটা আমার পায়ে পড়ছে চিহ্ন আছে না মানে 피할 수 없는 크고 작은 사고들이 언제나 그들을 위협하고 있다. 온몸이 상처투성이가 된 지 오래. 하지만 이들은 벽돌 공장을 떠날 수 없다. কেন করতেছি এখন কোনো অভাব আমাকে অভাব বেশি তারপরে গরিব মানুষ পেটের জন্য করি তারপরে হলো এন থেকে যেহেতু আমরা কোনো কাজ কাম করি না আমাদের দেশে তো কোনো কাজ কাম নাই এরপরে হলো আমরা 10,000 করে টাকা দেয় আমগো এইটা আমরা আগে পরিবার মিলে খাই খাওয়ার পর এনে আইয়া পরিশ্রম করি দিন 200 টাকাও পাই 250 টাকাও পাই 300 টাকাও পাই এটা দিয়ে আমাগো এনে চলে আমাগো বাড়ির সংসারও চলে 이들의 작업을 힘들게 하는 건 높은 온도와 물리적인 위험뿐만이 아니다. 구운 벽돌 가마를 해체하는 작업장에서는 가마를 덮고 있던 흙더미가 가마 안을 뒤덮어 그들을 괴롭힌다. 먼지로 꽉 찬 가마 안. 그래서 움직일 때마다 코앞을 휘감는 흙먼지들. 하지만 벽돌 생산이라는 단 하나의 목적으로 벽돌공들은 일사불란하게 움직인다. 벽돌이 탄생되는 순간 그 속에는 또 다른 비극의 주인공이 있다. 제대로 구워지지 않거나 이런저런 이유로 생기는 상품 가치 없는 벽돌들. না না তাহলে কি করে এটা অন্য কাজে লাগে অন্য কাজে লাগাই দিমু অন্য কি কাজ 이런 불량 벽돌들은 폐벽돌 처리장으로 모아진다. 다카 도심에 있는 한 처리장. 이곳에 모아진 벽돌은 깨고 부수어 자갈 혹은 돌가루로 다시 태어난다. এগুলি সাইড আছে না সাইড ভাঙে না বড় বড় বিল্ডিং ভাঙে মনে করেন বাড়ি ডেট গেছে গা ওই ডেট গেলে এটি আইনা আইনে ভাঙে আর অন্য জায়গায় বেশি আর ওরা বিল্ডিং করে দিয়া 큰 벽돌을 조각조각 깨는 건 여인들의 몫이다. 아무 보호장구 없이 하기엔 위험해 보이는 일. 조금이라도 삐끗하면 손을 다칠 위험이 크다. 그래서 대부분의 사람들은 특이한 모양의 장갑을 보호구로 사용하고 있다. 벽돌 생산량이 워낙 많기 때문에 불량 벽돌의 양도 많고 그래서 처리해야 하는 양도 많을 수밖에 없다. 엄마를 따라 나온 딸부터 나이가 지긋한 할머니까지 이 일에 매달리는 사람들의 연령대도 천차만별이다. 하지만 그들은 모두 이 벽돌 더미에 그들의 인생을 맡긴다. আমরা তো এই যে এটা হরিয়াই খাই 벽돌공에게 벽돌은 건물을 짓는 건설 재료 그 이상의 의미로 존재한다.
돌 조각 하나 버리지 못하고 모으고 모으는 나라. 방글라데시에서 벽돌 산업이 거대해진 데는 이유가 있다. 방글라데시는 브라마푸트라 강과 겐지스 강이 만나서 흐르는 물줄기의 하류에 자리 잡은 국가다. 그렇다 보니 돌이 없고 상류에서부터 내려온 퇴적토가 지질의 대부분을 이루게 돼 흙으로 돌을 만들고 돌을 깨어 작은 돌로 만들 수밖에 없는 것이다. 방글라데시의 강은 벽돌을 만드는 과정에서도 중요한 역할을 한다. মাটি কি করবেন? 배로 1시간 반 떨어진 부리강가강 상류 지역에서 온 진흙 채취선이다. 배가 도착하면 공장의 관리자가 나와 진흙의 품질을 체크하고 상품 가치가 있는 진흙의 양을 측정한다. 모아온 진흙 중에서도 가치가 없는 흙은 냉정하게 걷어낸다. এই সাইডটা ছাপাও এই সাইডটা 진흙의 양을 재는 일은 항상 실랑이의 연속. 진흙의 양이 곧 돈으로 환산되기 때문에 파는 사람이나 사는 사람 양쪽 모두 예민하다. 둘 모두가 합의할 수 있도록 정확해야 한다. খারাপ তোর মেয়ে কিংবা দিও কিছু না কইছিলা কিংবা দিও তোর আমি গালা তোর এই ভিতরে লিখে 몇 번의 실랑이가 이어지고 হিসাবটা করি আমরা 1000 মাটি হইলে 1000 মাটি আমরা ওই 5000 টাকা রেট দিই 5000 টাকা ওদের দেওয়া হয় 1000 মাটি হইলে 1000 মাটি 이들이 채취해온 흙은 2,120다카, 우리 돈으로 32,000원으로 계산됐다. 계산이 끝나면 배에 싣고 온 진흙을 강가로 내려야 한다. 흔들리는 배 안에서 무거운 진흙을 바구니에 옮겨 담을 때나 이고 나갈 때는 주의해야 한다. 균형을 잃어 넘어지기라도 하면 기껏 채취한 진흙을 모두 버리게 되기 때문이다. বাংলাদেশে의 강가에는 진흙이 매일매일 쌓인다. গুরুত্বপূর্ণ এটা মনে করো বাংলাদেশের জন্য ইট তৈরি করে বাসা বাড়ি করতেছি এই জন্য উন্নয়ন এছাড়া ইট হবো না এই জন্যই গুরুত্বপূর্ণ এই মাটি হলো বাংলাদেশের গুরুত্বপূর্ণ 다카 인근의 벽돌 공장. 늦은 오후 일을 하던 사람들이 일자리를 벗어나 거주 지역으로 향한다. এই হাফ বেলা কাজ করছি আজকে যে তাই বাসে যাইতেছি গোসল করতাম 아이들도 어른들도 모두 강가로 모였다. 아침 일찍부터 종일 흙먼지와 열기에 시달린 벽돌공들은 지금 이 순간 하루의 모든 스트레스를 씻어내고 있다. 종일 벽돌 가득한 수레를 나르느라 고생한 알놈도 이 순간은 모든 시름을 잊는다. পরিশ্রম তো লাগে প্রত্যেক দিনে পরিশ্রম লাগলে গোসল করে তুলা খাইলেই পরিশ্রম সাইরে দেয় 위험을 무릅쓴 극한 상황 후에 맞이하는 일상이기에 그 소중함이 더욱 빛난다. 그렇게 하루 해가 저물고 어둠이 찾아왔다. 하지만 방글라데시의 벽돌 공장은 쉼없이 움직인다. 벽돌을 굽기 위한 가마 작업이 한창인 곳. 가마는 하루 종일 가동되기 때문에 가마 작업팀도 24시간 근무 일정이 짜여 있다. কাজ করতেছি এই 8 ঘন্টা করে সবার 3 শিফটে আছে ভাগ করা ঠিক আছে হ্যাঁ এই জন্য আর কি আমাদের ডিউটি হচ্ছে রাত 12টা থেকে সকাল 8টা তারপরে ফির আবার উঠবো এই একদল উঠবো 8টা থেকে সকাল বিকেল 4টে 4টার থেকে ফির আর একদল উঠবো এরকম করে আর কি আমাদের শিফটে চলে 밤 시간. 졸릴만도 한데 진중한 표정으로 가마를 들여다보는 벽돌공들. 그들의 작업이 곧 벽돌의 품질, 방글라데시의 건물이 된다는 사실에 그들은 잠들 수 없다.
한편 벽돌 공장에서 일하는 사람들이 모여 사는 임시 거주 지역에서는 근무가 없는 사람들이 저녁 식사 시간을 맞았다. 극한의 일들을 해내는 사나이들을 먹이자니 준비할 양이 만만치가 않다. মানুষ বেশি আমার লোকজনের খাওয়া মাখানো অল্প ভাত আমার বেশি খায় ওই জন্য আমার বেশি খেয়ে দিছি 지방에서 올라온 사람들을 위한 공동 식당. 고향을 떠나온 쓸쓸함도 동료들과 함께하는 시간에는 잊혀지지만 마음 한켠에 가족을 향한 절절한 마음이 숨어 있음은 부인할 수 없다. যেমন করে বাবা মা আছে এক জায়গায় আর আমরা আছি এক জায়গায় বাবা মা কি খাইতেছে কি না খাইতেছে আমরা কেমনে দেখতেছি এটা নিয়ে তো টেনশন থাকতেও ঠিক আছে আমার বাসায় ভালো লাগে তো এখন তো বাসায় পরিশ্রম তো মানে বাসায় তো অভাব বেশি এই কারণে তো এখানে থাকা 고향을 떠나온 이들에게 벽돌을 만드는 일은 바로 꿈을 만드는 일이다. 이제 19살이 된 조이날도 꿈이 있다. 일을 마친 밤 시간이면 잘 보이지도 않는 어두운 음막 안에서 공부를 하는 조이날. ধরেন আমার একটা ভবিষ্যতে কলেজে যাতে যেন যাইতে পারি বা ইউনিভার্সিটিতে যাইতে পারি এই কারণে আমি পড়ালেখা করতে আছি 그에게 벽돌 공장은 큰 꿈에 한 발짝 더 나아가기 위한 디딤돌이다. এখন একটু ক্লান্ত লাগতেছে ক্লান্ত মানে ওটাকে আমাকে পড়া করতে হবে করা যাবে না কারণ আমাকে এই সময় পড়া পড়লে যাতে আমার সামনে ভবিষ্যৎ যাতে ভালো করতে পারি কষ্টের উপর আমাকে পড়া চালাইতে লেখাপড়া করতে হবে 그가 굽는 벽돌이 과연 그의 미래를 밝혀줄 수 있을까? 아직 채 날이 밝기도 전인데 벽돌 공장은 이미 분주하다. 그런데 험악한 분위기의 한 작업장. 오늘 인부 중 한 명이 건강에 문제가 생겨 일하는 자리에 변화가 생겼다. 그동안 맡아왔던 일이 아니다 보니 손발이 맞지 않아 서로 예민해진 상태. 하루에 해야 할 양을 채우지 못하면 이어지는 작업에도 영향을 미치기 때문에 무리함이 요구될 때가 많다. 하지만 이런 비상 상황조차 벽돌공으로서 감내해야 할 일이다. লোক নাই এই জন্য তো কি লোক মানে আজকে হাতের অসুবিধা এই জন্য আমি উপরে ছিলাম এই কারণে না ও যে অগত অসুস্থ ও পায়ে যে ফোট হচ্ছে ফোট বাগি একটা হচ্ছে তো এই জন্য তা কাজ করতে পারে না এই জন্য নিচে মাল টানানো করে গাড়ি নিয়ে যাওয়া লাগবো এই জন্য এইরকম 벽돌 공장이 다시 활발해지기 시작한다. 건조시키는 벽돌의 위치를 재정렬하고 있는 여성 벽돌공. 그 움직임이 마치 시계추 같다. 만들어진 벽돌을 단단히 건조시키는 과정에서 그녀의 역할은 절대적이다. 쉽진 않지만 힘보다는 세심한 기술이 요구되는 이런 일들은 여성 벽돌공에게 우선적으로 맡겨진다. আর কি কাজটা দেখলে কইব সহজ কিন্তু কাজটা কঠিন মাজা দরকার ব্যথা করে 벽돌을 옮기는 곳에도 여성 근로자들을 필요로 하는 일이 있다. ও কাজটা মানে তেলা দেওয়া তুলে দেওয়া উঠি থেকে এই কাজটা 수레가 이동하는 길가에서 기다리고 있다가 그녀들의 도움을 필요로 하는 곳이 있으면 힘을 보태는 그런 역할이다. 힘든 일이지만 여럿이 함께하는 일이라 힘을 나눌 수가 있다. 평평하게 잘 닦여진 길이 아니라 오르막길, 내리막길이 많아 그녀들의 존재는 유용하다.
그렇다 보니 밀고 또 밀고 게다가 작업장이 워낙 넓어서 이곳저곳 그녀들을 부르는 곳마다 뛰어다니는 일이 막상 수레를 미는 일보다 더 힘이 들 때도 있다. 어느새 건너편 길까지 뛰어가 수레를 밀고 있는 여인들. 그런 그녀들 옆엔 언제나 아이들이 함께 있다. 떼어놓을 곳이 없으니 공장에 데리고 오는 것. 이렇게 여성 벽돌공에겐 신경 써야 할 일들이 더욱 많다. এই তো ঘুমার থেকে উঠি নান্দাবারে কাজ করে শেষ খাওয়া দাওয়া করে ফাটাই গাড়ি টানে এবার আমরা পিছনে দৌড়াই ঠেলা দন লাগে বাচ্চা চিন্তা করার লাগে বাচ্চা কিভাবে আছে শীতের মধ্যে কি সমস্যা এটা বলার লাগে বাচ্চা বাইরে তো লাগবে সন্তান ওজির মুখ চাই এত ভালো লাগবে এরকম তো কখনো মনে হয় না আর ভালো লাগে না এরকম তো মনে হয় না সন্তান আছে সন্তানটা কিভাবে মানুষ করবা কিভাবে ও হারবা আমি সংসার কিভাবে চালাই আমি চিন্তা ভাবনা 가족을 사랑하는 마음 하나로 그녀들에게 닥친 고된 상황을 모두 이겨내고 있다. 다 구워진 벽돌을 꺼내고 있는 가마안. 수레에 한가득 싣고 나서려면 역시 무게가 만만치 않다. 세상으로의 외출을 기다리며 가마 밖에 쌓여있는 벽돌들은 이미 품질 평가에서 합격점을 받은 것들이다. একটা কালার দেখি নাম্বার মাল কালার দেখি টের পাই আর পিকিট মাল এইভাবে বাড়ি দিলে এটা বুঝবো যে আমরা পিকিট আর 2 নম্বর মালটা অবস্থা হবে এটা করাত আর এই নাম্বার মালটা রং দেখলে টের পাওয়া যাবে এটা টনাস এই যে 한 달이라는 시간을 거쳐 수많은 사람들의 극한 고통 속에서 탄생한 결과물들. 트럭 가득 벽돌을 싣는다. 어느새 벽돌이 트럭에 한가득 찼다. 그들의 땀과 열정이 배인 벽돌이 세상으로 나가고 있다. 바로 이 순간이 벽돌공들에게는 가장 뿌듯한 순간이 아닐까. 335 공장 사무실 앞으로 모이는 사람들. 손에는 일주일간 고되게 일해 모은 표식들이 가득 쥐어져 있다. এনে 20টা আছে 2000 হাট বাজার করমু ফুলা ফানলে খাইবাম বেতন পাই মানে অনেক খুশি লাগতেছে এবং মার্কেট করতে যাবো বাজার করতে যাবো আর পরে জামা কিনতে যাবো জুতা কিনতে যাবো এবং 이 순간만큼은 고된 노동에 대한 걱정이 아니라 그들을 위로해줄 작은 행복이 어떤 것이 있을까를 고민한다. 일주일간의 극한의 도전이 삶의 의미로 돌아오는 시간. 모두들 설렘 가득한 표정이다. ভালো লাগে কেন তাড়াতাড়ি আমাদের এখানে ফাঁকা হয়ে যাইতেছে যে এই কারণে মাল লাগাইতে আমাদের সুবিধা হয়। 온몸을 짓누르는 삶의 무게를 이겨내며 희망을 끌고 나가는 사람들, 방글라데시의 벽돌공들. 극한 상황 속에서도 그들이 향하는 삶의 방향은 결국 희망이다.